สวัสดีจ้าพี่น้อง มื้อนี้เฮามาขอนแก่นนะคะ มาทำธุระส่งงานขอนแก่นจ้าพี่น้อง มื้อนี้ สวัสดีค่ะ พ่อแม่พี่น้องสู่ผู้สู่คนนะคะ สรรหามาฝาก มื้อนี้พาพี่น้องมาชมตรงนี้นะคะ ก็คือบึงประจำจังหวัดขอนแก่น คือบึงแก่นนคร มื้อนี้มาทำธุระนะคะ ตอนนี้ธุระเสร็จแล้ว ก็เลยพาพี่น้องมาชมบึงประจำจังหวัดขอนแก่น อีกบึงหนึ่งนะคะ ที่กว้างอยู่ใจกลางเมืองขอนแก่น กว้างมาก ขี่รถเลาะมาโดนแล้วพี่น้อง มาหลายรอบหลายปีแล้ว เพิ่งจะได้ลง มาลงพร้อมๆ กับพี่กับน้องนะคะ ฝั่งทางโน้นก็จะเป็นวัดพระธาตุ วัดหนองแวงนะคะ พระอารามหลวง วัดเก้าสั้นนะคะ เป็นท่าน้ำนะคะ ฝั่งนี้เป็นท่าน้ำใหญ่ ยื่นออกมาในน้ำ เป็นท่าน้ำ ท่าน้ำเพิ่นก็จะมีอยู่เป็นจุดๆ นะคะ หลายจุดค่ะ ฝั่งนั้นจะเป็นสะพาน มีศาลเจ้าแม่สองนางด้วย สะพานที่ย่างเข้าไปในน้ำ เดี๋ยวสิพาพี่น้องไปเบิ่งนะคะ ไปย่างสะพานค่ะ ย่างไปเบิ่งสะพาน สะพานย่างลงไปในน้ำ ไปพี่น้อง ไปย่างเลาะ ไปเดินเลาะนะคะ ยามมื้อแลงบ่ายๆ ค่ำๆ มันก็สิมาออกกำลังกายเนาะ เดินวิ่งอ้อม เดินวิ่งอ้อมมันบึง โอ้ อาจจะบรรยากาศดีมากเลย ตอนนี้เราเดิน ตอนนี้เราเดินอยู่บนน้ำนะคะ เป็นสะพานนะคะ ขอนแก่น แก่นกว่าคนนครแก่นคร พุทธศาสตร์เรื่องโบราณ ขอนแก่นถิ่นลำแคนดินแดนดอกคูณ พุทธศาสตร์ร่มเย็นไพบูลย์ จึงรุ่งเรืองดังเมืองสวรรค์ พระธาตุขามแก่นและสิโรดมงามสมคู่กัน บึงแก่นนครน้ำตอนฟ้ากั้น ทุ่งสร้างนั้นสวรรค์สร้างมา ขอนแก่นชุ่มช่ำแดนด้วยลำน้ำชี ลำน้ำพองเจิ่งนองวารี ลำน้ำเชิญวังเวินมัจฉา ชาวบ้านเพาะปลูกทอบุกสวยร่ำรวยข้าวปลา สถาบันการเรียนล้ำหน้าเฟื่องเรื่องขายค้าอุตสาหกรรม โอ้ โอ้ยโอละนอ ข้อยขออยู่เมืองขอนแก่น ฟังเสียงแคนเป็นแฟนหมอลำ นุ่งผ้าไหมมัดหมี่ กินปั้นข้าวจี่ลาบต้มส้มตำ มีเสี่ยวฮักห่วงใย มีหวานใจเคียงคู่อยู่นำ ขอนแก่น แก่นบุรินทร์ แดนดินเสรี สิมอีสานงาม คนน้ำใจดี มีวินัยเทิดไทยคูณคำ ตกหน้าสงกรานต์ ดอกคูณบานเรื่อเหลืองดังคำ เพลงหมอแคนเขาคอหมอลำ ม่วนใจล้ำเมืองแดนดอกคูณ อยู่เมืองขอนแก่น ฟังเสียงแคนเป็นแฟนหมอลำ นุ่งผ้าไหมมัดหมี่ กินปั้นข้าวจี่ลาบก้อยส้มตำ มีเสี่ยวฮักเสี่ยวแพง มีสาวแก้มแดงก็คู่อยู่นำ ขอนแก่น แก่นกว่าคอนนคร แก่นสารสิมอีสานงาม ตึกรามโอฬาร ชาวบ้านใจดีมีคุณธรรมล้ำ ดอกคูนเหลืองบานยามหน้าสงกรานต์เป็นสีแห่งธรรม ม่วนเสียงแคนเขาคอหมอลำ อยู่คูนคำคู่แดนอีสาน โอ้ โอ้ย โอละนอ ข้อยขออยู่เมืองขอนแก่น ฟังเสียงแคนเป็นแฟนหมอลำ นุ่งผ้าไหมมัดหมี่ กินปั้นข้าวจี่ลาบต้มส้มตำ มีเสี่ยวฮักห่วงใย มีหวานใจเคียงคู่อยู่นำ ขอนแก่น แก่นบุรินทร์ แดนดินเสรี สิมอีสานงาม คนน้ำใจดี มีวินัยเทิดไท้คูนคำ ตกหน้าสงกรานต์ ดอกคูนบานเรื่อเหลืองดังคำ เพลงหมอแคนเขาคอหมอลำ ม่วนใจล้ำเมืองแดนดอกคูน โอ้ โอ้ย โอละนอ ข้อยขออยู่เมืองขอนแก่น ฟังเสียงแคนเป็นแฟนหมอลำ นุ่งผ้าไหมมัดหมี่ กินปั้นข้าวจี่ลาบก้อยส้มตำ มีเสี่ยวฮักเสี่ยวแพง มีสาวแก้มแดงก็คู่อยู่นำ ขอนแก่น แก่นกว่าคอนนคร แก่นสารสิมอีสานงาม ตึกรามโอฬาร ชาวบ้านใจดีมีคุณธรรมล้ำ ดอกคูนเหลืองบานยามหน้าสงกรานต์เป็นสีแห่งธรรม ม่วนเสียงแคนเขาคอหมอลำ อยู่คูนคำคู่แดนอีสาน ก็ 360 องศา 360 องศา ว้าว เย็นเย็น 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 ลมเย็นเย็น ลมวอยวอย ตรงใด แต่เดี๋ยวนี้ก็ลงอีกนะ ภาพสีงามยามมื้อแลงแม่นบ่ นั่นแหละ แต่ว่าเฮามาตะเวนพุ้นเนาะ อ๋อ เฮามาธุระเนาะ ตอนนี้เฮาก็พาพี่น้องย่างมาฮอดกลางบึงแล้วนะคะ เดินตามสะพานมา มาฮอดหม่องนี้ก็จะเป็นจุดชมวิว ถ่ายรูปเซาเมื่อยเนาะ ค่ะ สวยจ้า เย็น พาพี่น้องย่างต่อจ้า ขณะนี้เราอยู่กลางน้ำนะคะ ถึงเคิ่งทางแล้วจ้า รถเราก็จะจอดรออยู่ฝั่งนู้นนะคะ จอดรถไว้ทางนั้นพี่น้อง ไปต่อ ไปต่อค่ะ ขอนแก่น ถิ่นลำแคน ดินแดนดอกคูน ศาสตร์ร่มเย็นไพบูลย์ จึงรุ่งเรืองดังเมืองสวรรค์ พระธาตุขามแก่นและสิโรดม งามสมคู่กัน บึงแก่นนคร น้ำตอนฟ้ากั้น ทุ่งซางนั้นสวรรค์สร้างมา ขอนแก่นชุ่มฉ่ำแดนด้วยลำน้ำชี ลำน้ำพองเจิ่งนองวารี ลำน้ำเชิญวังเวินมัจฉา ชาวบ้านเพาะปลูกทอบุกสวยร่ำรวยข้าวปลา สถาบันการเรียนล้ำหน้าเฟื่องเรื่องขายค้าอุตสาหกรรม โอ้ โอ้ยโอละนอ ข้อยขออยู่เมืองขอนแก่น ฟังเสียงแคนเป็นแฟนหมอลำ นุ่งผ้าไหมมัด มาฮอดแล้วจ้า เฮาย่างข้ามน้ำมาฮอดฝั่งทางนี้แล้วนะคะ ฝั่งทางนี้ก็จะเป็นสวนคือกันพี่น้อง สวนหย่อม เดินพักผ่อน สวนสุขภาพประมาณนี้ พู้น เฮาย่างมาแต่ทางพุ้นนะคะ ฝั่งทางนู้น ก็เดินมาจนถึงฝั่งทางนี้ จะเป็นสะพานรอบบึงเลย เป็นสะพานอ้อมบึงเลยนะคะพี่น้อง แต่วันนี้เราคงเดินไม่อ้อม เพราะว่ามันกว้างมาก เราจะพาพี่น้องเดินฝั่งทางนี้นะคะ พอแล้วจ้าพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้เพียงส่ำนี้นะจ้าพี่น้อง ขอบคุณทุกการรับชมนะคะ ไปแล้วค่ะ อย่าลืมติดตามให้กับช่องสรรหามาฝากเด้อจ้าพี่น้อง อยู่ดีมีแฮงสุผู้สุคนค่ะ สวัสดีค่ะ